สวัสดีครับ โชคชะตาพาไป มารายงานอากาศเช่นเดิมเช่นเคย ตอนนี้ก็เวลา 7 นาฬิกาของวันที่ 11 มิถุนายน 2569 พี่น้อง ก่อนจะไปเบิ่งการคาดหมายลักษณะอากาศทางกรมอุตุนิยมวิทยา ไปเบิ่งฝนกันพี่น้อง ตอนนี้ยังหลงเหลือใส โคราชก็ยังอยู่แถวด่านขุนทด อำเภอสีคิ้วเด้อ ชัยภูมิก็ยังแถวอำเภอเมืองชัยภูมิ อำเภอจตุรัส บ้านขวาว บำเหน็จณรงค์ หนองบัวระเว นิดหน่อยพี่น้อง บุรีรัมย์ก็ยังอยู่แถวแคนดง สตึก ชุมพลบุรี บ้านด่าน คูเมือง อำเภอเมืองบุรีรัมย์พี่น้อง เป็นฝนปล่อยๆ เนาะ สุรินทร์ก็ยังแถวท่าตูม รัตนบุรี แล้วก็ศรีสะเกษนิดๆ น้อยๆ แถวอุทุมพรพิสัย ยางชุมน้อย อำเภอเมืองศรีสะเกษ ยโสธรก็แถวอำเภอเมืองยโสธร อำเภอทรายมูล กุดชุม ไทยเจริญ นี่คือทางยโสธร ร้อยเอ็ด แถวเชียงขวัญ จังหาร แล้วก็เสลภูมิ นิดๆ น้อยๆ พี่น้อง แถวร้อยเอ็ด มหาสารคามก็แถวแก่ดำ บรบือ แล้วก็ขอนแก่นก็แถวบ้านไผ่ บ้านแฮด โนนศิลา ปัญจคีรี พระยืน แล้วก็บ้านฝาง แล้วก็ซำสูงเนาะ นี่ซำสูงน่าจะขึ้นขอนแก่น ชื่นชม ชื่นชมสารคาม แล้วก็อยู่ด้านบนๆ จังหวัดเลย นิดหน่อยพี่น้อง แถวอำเภอปากชม อำเภอท่าลี่ แล้วก็นาด้วง หนองบัวลำภูก็แถวสุวรรณคูหา นากลาง นากลางก็ยังเป็นฝนปานกลางอยู่พี่น้อง แล้วก็อุดร แถวนายูง น้ำโสม บ้านผือ กุดจับ กุดจับนี่ก็ตกแฮงจักหน่อย อำเภอเมืองอุดร อำเภอเพ็ญ อำเภอพิบูลรักษ์ ทุ่งฝน หนองหาน เป็นฝนปล่อยๆ แล้ว บ้านดุง สร้างคอม หนองคาย หนองคายฝนยังปกคลุมเบิดจังหวัดเด้อ มีตกแฮงแหน่แถวสาไค อำเภอเมืองหนองคาย แล้วก็บึงกาฬ บึงกาฬก็ฝนยังปกคลุมเบิดจังหวัดเด้อ แต่ส่วนมากก็จะเป็นปล่อยๆ แล้วล่ะ แล้วก็สกลนครก็ยังปล่อยๆ คือกันแถวบ้านม่วง คำตากล้า อากาศอำนวย วานรนิวาส สว่างแดนดิน เจริญศิลป์ ส่องดาว วาริชภูมิ นิคมน้ำอุ่น พังโคน พันนา อำเภอเมืองสกล อำเภอโคกศรีสุพรรณ อำเภอภูพาน เป็นฝนปล่อยๆ แล้วพี่น้อง แล้วก็มุกดาหารก็แถวดงหลวง คำชะอี อำเภอเมืองมุกดาหาร อำเภอนิคมคำสร้อย ดอนตาล ก็ถือว่าเบิดจังหวัดมุกดาหารเป็นฝนปล่อยๆ เด้อ แล้วก็อยู่นครพนม นครพนมก็ถือว่าเกือบเบิดจังหวัดพี่น้อง เป็นฝนปล่อยๆ เด้อ ไปเบิ่งการคาดหมายลักษณะอากาศทางกรมอุตุนิยมวิทยา เพิ่นคาดหมายลักษณะอากาศว่าจั่งใดมื้อนี้ ภาคตะวันออกเฉียงเหนือพี่น้อง ของวันที่ 11 มิถุนายน 2569 มีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ และมีฝนตกหนักถึงหนักมากบางแห่ง บริเวณจังหวัดเลย หนองบัวลำภู หนองคาย บึงกาฬ อุดรธานี สกลนคร นครพนม ชัยภูมิ ขอนแก่น กาฬสินธุ์ มุกดาหาร มหาสารคาม ร้อยเอ็ด ยโสธร อำนาจเจริญ อุบลราชธานี นครราชสีมา บุรีรัมย์ สุรินทร์ และศรีสะเกษ น่าจะคล้ายๆ กับมื้อวาน มื้อนี้ก็ถือว่าฝนหลายคือเก่า คือเดิมพี่น้อง เอา พี่น้องไทสวนยางสู้ๆ เด้อ บางเจ้าอาจจะบ่ได้กรีดยางเสียเลย เอา วันที่ 11 ก็จะประมาณนี้ ตามนี้เด้อพี่น้อง สวัสดีครับผม